โอ้ ตัดผม ตัดผม บัดนี้ช่างไปไสน้อ ช่างร้านตัดผมไปไสน้อ อยู่บ่น้อ เอ้า คือเห็นแต่ร้านเปิดน้อ ช่างไปไสน้อ ช่างครับ ช่างอยู่บ่ครับ ช่างครับ อยู่บ่ ว้าย ช่างไปทางใดวะ คือบ่เห็นอยู่ร้าน คือถิ่มแต่ร้านไปหั่นน่ะ โอ้ย ลูกค้ามาลอยตัดเอาเงินซะบ่ ช่างครับ ช่าง อยู่บ่ครับ ช่างอยู่บ่ โอ้ย มาถืกร้านบ่น้อ ผู้ข้าบัดนี้ ชื่อร้านมาทำเอาเกศา คันแปลตามตัวสิว่า ตัดผมเอาเด้อพะนะ เอ้ย แม่นบ่น้อ ร้านนี่คือว่าจั่งซั้นเนาะ ช่างอยู่บ่ครับ อยู่บ่ เป็นหยังล่ะ มาเอิ้นหา ช่างอยู่บ่ เอิ้นหาช่างติ ครับ นั่งถ่าก่อน ให้นั่งถ่าบ่ครับ ครับ ครับ ครับผม ครับ ครับ ได้ ได้ บ่มีลูกค้าเนาะครับเนาะ ช่างบอกว่านั่งถ่าก่อน คันผู้ใดมาตัดผม โอ้ ครับ ครับ ครับผม ครับ ห่มผ้าทาแป้งไว้โลดว่าซั่น พี่น้องเอ้ย มาตัดผม ช่างบอกนั่งถ่าอยู่ม้าโลดพะนะ ห่มผ้าถ่าโลดพะนะ คนลำชีมาถืกร้านบ่น้อ แต่ชื่อร้านกะทำเอาเกศาพะนะ คันมันแปลตามมันตรง ก็บอกตัดผมเอาโลดเด้อ แม่นบ่น้อ แม่นบ่น้อพี่น้อง ย้านเมียเขาเจ้าได้ยิน โอ้ย มาบ่น้อ ง่ายบ่น้อพี่น้อง ป้องไป เบิ่งร้านตัดผมเนี่ย เพิ่นอยู่ธรรมชาติคักเด้พี่น้อง เบิ่งร้านตัดผมดู ทำเอาเกศาพะนะ ร้านง่ายๆ อยู่ใต้ฮ่มบักยมนี่แหมพี่น้อง ดูพุ้นล่ะ บักยมกะดก เฮ้ย กินบักยมถ่าซะบ่ล่ะ เฮ้ย เฮ็ดอันพริกเกลือกินกับตำบักยมถ่า โอ้ เบิ่งบรรยากาศร้านลาวดูพี่น้อง บ่ธรรมดาเด้ เบิ่งดู บรรยากาศร้านลาวแหม เอ้ย ทำเอาเกศา เห็นบ่ บ่แม่นอยู่อันในตลาดตะนี้เด้นี่ อยู่ในชุมชนหมู่บ้านนี่พี่น้องเนี่ย ร้านตัดผมลาวนี่ พุ้นล่ะ อยู่ใต้ฮ่มบักยม คันผู้ใดอยากกินนั่น เสียทีเหลียวหาอันเกลือกับปลาร้า น้ำปลา พริกป่นลาวบ่เห็นซื่อดอก คันอยู่เห็นนั่นลาวไว้แถวนี้ก็กินเลยพี่น้อง ดูพุ้นล่ะ ดู ปื๊ด ร้านตัดผมได้บรรยากาศคักแท้วะ ดูพี่น้อง เบิ่งบักยมดูพุ้นล่ะ โอ้ย มาตรฐานอีหลีวะ ทำเอาเกศาพะนะ ทำเอาเกศา อันนี้ก็แนวฉีดผมตัวนี้ โอ้ย ฉีดน้ำฉีดผม อันนี้ก็หวีแป้ง มีฮอดกระจก โอ้ย ร้านลาวเฮ็ดแบบโบราณดีตัวนี้แหม นะ ได้มาแล้วก็สิเฮ็ดตามคำบอกลาวตั๊ว ลาวบอกให้นั่งกันโตแล้วก็คลุมผ้าทาแป้งโลดพะนะ โอ้ย แม่นแนวบ่พี่น้อง ทำเอาเกศา บะ คือเข้าท่าแท้วะ ช่างบอกให้นั่งรออยู่ม้าตัดผม คลุมผ้าเองแล้วก็ทาแป้งรอพะนะ ทาแป้งจั่งใด๋น้อบัดนี้น้อ คือบ่ทันได้อาบน้ำ เอ้า เฮ็ดตามลาวบอกล่ะเนาะ เดี๋ยวลาวสิบ่ตัดให้ เบิ่งทรงแล้วลาวสิเป็นตานั่นอยู่เด้ เอ้า เฮ็ดตามลาวบอกนี่บ่ ผ้า อันนี้สิแม่นผ้าลาวตั๊วนี่ เมียกับผัวบ่เห็นเด้ คือแม่นเข้าเวรวะ เข้าเวรบ่ายติ ตามเพิ่นเถาะเนาะ เรื่องเพิ่น เอ้า ลาวบอกคลุมผ้าไว้ โอ้ย เกิดมาก็ของก็สิพ้อสิเห็นนี่แหละเด้อพี่น้อง ร้านตัดผม แต่บอกให้คลุมผ้า โอ้ย เสริมสวยรอลาวจักหน่อยเด้อ ลองทรงเด้อช่างเอ้ย ลองทรงเด้อ ฟ้าวๆ เด้อ ฟ้าวๆ เด้อ รับย้อมนำบ่นี่ ย้อมผมนี่ แคะหูนำบ่ เข้าท่าเว้ย ร้านลาวมาตรฐาน ร้านลาวเฮ็ดแบบอันโบราณอีหลีตัวนี้ นี่ติแป้ง ผู้ข้าเข้าร้านผิดเด้อนี่ บอกทาแป้งถ่าพะนะ โอ้ย บอกทาแป้งถ่า ทาจั่งใด๋เลย ทาแป้งถ่าพะนะ เป็นทาคือทาแป้งเนาะ อยู่บ้านก็ทาจั่งซี้แหม โอ้ย ทาจั่งซี้ตั๊ว ทาแป้ง บ่พี่น้อง ทาแป้ง ทาจั่งซี้ตั๊ว ช่างลาวบอกทาแป้งถ่าเด้ โอ้ย ฟ้าวๆ เด้อช่างเอ้ย เป็นฟ้าเป็นฝนเด้ ฝนสิตกห่ำ บ้านยังอยู่ไกลอยู่นี่ ร้านก็บ่มีหม่องมุงหลังคาพร้อมนี่ อยู่ใต้ฮ่มไม้ซื่อ ใต้ฮ่มไม้ฮ่มไหลซื่อเว้ย โอ้ เข้าท่าเว้ย บอกทาแป้งรอพะนะ คนลำชีคนซื่อเด้ ฮ้อนคัก พรมก็ได้ตั๊ว น้ำหอมพรม พรมไปถ่าแล้วเด้อ พรมผมไปถ่าแล้ว บ่าย 4 โมงเลย ฟ้าวๆ เด้อช่างเด้อ โอ้ นั่งอยู่ใต้ฮ่มไม้ฮ่มเงาฮ่มไหล ใต้ฮ่มบักยม ลาวก็เย็นดีคือกันเนาะ โอ้ย มาง่ายบ่เนาะ โอ้ย มาง่ายบ่เนาะ ฟ้าวๆ เด้อ ซ่างเอ้ย เฮ็ดหยังก็ฟ้าวๆ เด้อ บ่แม่นแนวอันมานั่งถ่ากันโดนบัดนี้เด้อ เวียกแนวอื่นก็มีเด้อนี่ โอ้ย กระเทินได้ถ่า คันบ่ถ่าก็สิบ่ได้ตัด เอา ง้อซ่างกันหน่อยก่อน โอ้ คือเย็นดีล่ะพี่น้อง โอ้ นั่งเป็นตามาก็ง่วงนอนเว้ย โอ้ย บักหมยมเราก็ดกตัวนี่แหม โอ้ย ไม่กันนั่งถ่าหน่อยเนาะ เฮ้ย ซ่างมาแล้วบ่ โอ้ย สงสัยเมียซ่างมาโลด อันซ่างไปไสล่ะ ซ่างอะ ซ่างอยู่บ่ เห็นซ่างบ่ ซ่างไปไส ซ่างอะ โอ้ ฮะ ซ่างไปธุระในอำเภอ บ่มาง่ายว่าติ ตายแล้ว โอ้ คือจั่งซั่นเนาะบัดนี้น่ะ พี่น้องเอ้ย ลูกเมียซ่างบอกว่า ซ่างไปธุระในตัวอำเภอ ในเมืองพะนะ บ่มาง่ายพะนะ โอ้ย ข้อยมาถืกซ่างตั๋วคักแท้เนี่ย โอ้ย ว่าแล้ว เบิ่งชื่อร้านโลด ทำเอาเกศา หล่อคนลำชี ทาแป้ง คลุมผ้าไว้ถ่า โอ้ย ตั๋วคักแท้วะ โอ้ย แย่ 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 โอ้ย แต่มาซ่างบ่อยู่